繼續介紹新加坡酒吧，今次去另外4間 50 Best 酒吧，雖然冇得步行跑呢幾間，但都好值得去。第一間嚟到 Nutmeg & Clove， 2025年亞洲第24名，裝修相當之有舊日新加坡嘅感覺。Cocktail 係新加坡傳統做主題，嚟到一定要試同鋪頭同名嘅 Nutmeg & Clove， 係肉豆蔻味嘅 Waymas Gin Fizz， 飲落有啲似可樂奶昔，好飲。第二站去到 Atlas， 24年亞洲第43名，可以話係最宏偉嘅酒吧，入嚟打卡真係影極都唔完，連我唔飲酒嘅朋友都覺得嚟。但其實佢係間 Gin bar， 超高嘅櫃塔上面都係 Gin 珍藏。第三站去到 Off Track， 25年亞洲第23名，由音樂收藏家開嘅酒吧，呢度周不時都會搞 DJ 活動，鋪頭細細但更加顯得熱鬧。我超中意呢度嘅 Fry Cocktail 同嘢食，以泛亞洲文化做主題，相當之有驚喜。最後一站我通常推薦大家嚟 Employees Only， 24年亞洲第38名，紐約同名名巴分店，出名 Five 夠晒熱鬧，歌有啲老，但係人人都識得跳嗰隻，大家都中意將呢度做最後一站。如果大家嚟緊去新加坡，記得 save 低呢個 post 啦。